잠재의식에 새길 화건을 할 때는 의심하지 않아야 하며 감정은 편안하고 기쁜 마음을 유지해야 합니다 그리고 이미 이루어진 것처럼 생생하게 온 감정을 다해 화건과 시각화를 해보세요 지금부터 잠재의식에 새길 조셉 머피의 화건을 시작하겠습니다 나는 지금 잠재의식에 우주의 힘을 받는 부를 젓고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 젓고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 시앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 젓고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게, 즐겁게, 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 젓고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 잘한다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 젓고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 젓고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 젓고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 잘한다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 젓고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 성공하기 위해 이 세상에 태어났다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 불을 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주 에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러 들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 잘할 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 잘한다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 나는 영원하고 풍요로운 우주의 부에 감사한다 나는 지금 잠재의식에 우주의 힘을 받는 부를 적고 있다 우주에너지는 모든 공급의 원천이며 나는 우주의 법칙이 내 안에 있음을 안다 내가 필요한 모든 것은 완벽한 때에 완벽한 곳에서 나타난다 우주의 부는 자유롭게 즐겁게 끊임없이 나에게 흘러들어온다 나는 승리하기 위해 태어났다 나의 내면의 무한한 에너지는 결코 실패할 수 없다 우주의 법칙과 명령이 내가 원하는 목표를 이룰 수 있게 도와준다 우주의 힘이 내 영혼을 채운다 우주의 에너지가 나에게 스며든다 무한한 에너지가 나를 항상 나의 목표를 이룰 수 있도록 인도한다 나는 정신적, 영적, 재정적 모든 면에서 계속해서 앞으로 나아가고 성장한다 이 사실들은 내 잠재의식에 각인된다 그리고 그 씨앗들은 자랄 것을 안다 내가 필요로 하는 모든 것들은 생명력으로 자란다 나는 무한한 부의 원천을 믿고 끊임없이 순환하는 부에 감사한다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 곱고 아름답고 행복하게 만들 것이다 내가 가는 길과 여정에는 매 순간 부가 나를 둘러싸고 있다 내 안에 영적인 에너지가 나를 이끌 것이며 그 힘은 내가 갈 길을 밝게 비춘다 나는 무한한 부의 풍요를 다른 사람들과 나누고 베푼다 사랑, 아름다움, 평화는 매일 한 걸음 앞서 나의 길을 잡다 그렇지 않든 그 아입니다 나는 있기를 weighs으로 enslamp다 thanks to your love.